발달한 저기압이 오호츠크에 정체하면서 일본 주변은 강한 겨울 현기압 배추가 계속되고 있습니다. 동해 측에서 폭설과 눈폭풍에 삼엄한 경계가 필요함이 있습니다. 금요일에도 강한 겨울형 기압 배치가 이어집니다. 호쿠리쿠와 동해, 긴키 북부 등은 폭설을 경계할 필요가 있습니다. 현재 일본은 폭설과 강풍으로 큰 피해를 입고 있습니다. 제설은 아예 엄두도 낼 수가 없을 정도로 강력하게 쏟아붓고 있습니다. 도시의 기능을 완전 마비시키는 폭설과 강풍이 많은 지역을 강타하고 있습니다. 정상적인 생활이 불가능한 도시형 폭설이 내일까지 계속될 예정입니다. 도시형 폭설의 발생은 동해가 눈폭탄 제조 공장이 되었기 때문입니다. 지난년 말부터 한반도 대륙의 백두산맥부터 동해까지 형성된 눈구름대가 오늘도 일본을 강타하고 있습니다.